อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอถวายก๋านต้อนรับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ญาติโยมศรัทธาสาธุชนตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์ ตางเว็บไซต์ของสถานีมรดกธรรม ของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กตี้ญาติโยมญาติธรรมได้กดแชร์กดไลก์กั๋นไปเน่อ วันนี้ต้องขอประทานอภัยสุมาอภัย ตางเครื่องส่งจะมีปัญหา เปิดเพลงไปเมาส์หลุด ต้องบุ่นคนเดียว จะฮ้องใผกับลูกน้องก็ทำงานตังนอก ลองแก้สถานการณ์ ภาพอาจจะหลุดไปเน่อ สุมาอภัยตวย เพราะว่าก่ำลังจะเข้า กดผ่อเมาส์ ไฟบ่เข้า ต้องบุ่นครับ บึ้นโต๊ะคอม โต๊ะเครื่อง หาจุดมัน สุดท้ายก็แก้ได้อยู่ ฮ้องตั๋วเปิ้ง ว่าต๋อนนี้ก็ภาวะปกติ แต่เวลาก็ล่วงเลยไป เป๋นของแถม เปิดเพลง ยายจันทร์คำ เด็กหญิงจันทร์คำ เปิ้นใค่ฟังเพลงกล่อมโลก แต่ว่าโทรมาทวงอะ อุ้ย ขอฟังเพลงกล่อมโลก บ่ได้ยินเต้าบ่าเดี่ยว จ่าย 20 บาทเน่อ 20 บาท ตะกี้โยมแม่จันดีไลน์มาใค่ฟังเพลงหยังฮู้เมาะ บ่ตันได้ผ่อ ก็เหือดแตกเหือดฟุ้ง ก็เดี๋ยวค่อยฟังวันต่อไป ก็รายก๋านตุ๊ลุง ไตเติ้ลรายก๋านก็คงจะเป๋นเพลงย้อนอดีตหื้อฟัง แล้วก็เดี๋ยวจะดูตารางแถมสักวัน ต๋อนนี้ได้รับอนุมัติจากตาง ผอ. เรียบร้อยละ แต่ลองดูจะเอาไปลงเวลาใด เป๋นรายก๋านเพลงดังในอดีต หื้อญาติธรรมญาติโยมฟังกั๋น ขอกั๋นยามเจ๊า เพลงละ 20 บาท 20 บาทเน่อ อั้นบ่ได้บ่กุ้มก้าไฟ เพลงละ 20 ละ 20 ละ 20 จะได้เอามาหื้อ ในต๋อนนี้ก็ เวลาล่วงเลยไปเกือบจะเกิ่งชั่วโมงละ 20 กว่านาทีละ วันนี้ปะกั๋นเป๋นวันพระวันศีลตวยเน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกเน่อ พระเจ้าฮ้องแล้วเน่อ วันนี้ไปวัดไปวา ไปใส่บาตรใส่ขันดอก ไปประพฤติวัตรปฏิบัติธรรม สร้างตานะปารมีธรรม แล้วก็ไหว้พระนบธรรม เอาคุณแก้วเจ้าตังสามประก๋านปกห่ม ก็ วันนี้ก็ผ่อไปตางบนฟ้าก็ยังอึมครึมอยู่เน่อ พายุก่ำลังมาอยู่พ่อง อย่างตี้เปิ้นพยากรณ์ แต่จะเถิงบ่เถิงบ่ฮู้เน่อ ก็อาจจะเป๋นฝน เปิ้นฮ้องแบบอย่างเฮาฟังธรรมปี๋ใหม่อะ บางปี๋ ต้นปี๋ฝนน้อย ก๋างปี๋ฝนนัก ต๋าป๋ายปี๋ฝนหลาย เปิ้นจะพยากรณ์ไว้ ปี๋นี้ฮู้สึกว่าป๋ายปี๋ฝนจะนัก อย่างกำพยากรณ์ มากั๋นฝนก็นัก โรคก็หลาย ลองสังเกตผ่อต๋อนนี้ ตะกี้อย่างตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมว่า เจียงใหม่ติดอันดับ 5 ของประเทศไทยไปเรียบร้อย ขอหื้อมันลดลง ลดลงเน่อ บ่ใจ้ว่าอันดับ 1 ของประเทศนี้จบเน่อ จบอะหยังตุ๊ลุง จบหมดเลย ลอยกระทงก็อย่าหวัง บ่ได้ไปไหนแล้วก็นี่ได้กักตั๋วกั๋น ได้ปิดบ้านปิดวัดกั๋นนั่นเน่อ อยู่ปอดอยู่ก๋ำกั๋นละ จอผักกาด ต๋ำน้ำพริกพ่อง มาม่าพ่อง ป๋ากระป๋องพ่อง เป๋นตี้จั้งตี้เปิ้งเน่อ ถ้าบ่จ้วยกั๋นนะ มาอันดับแรก คลัสเตอร์มาจากบ่อนก๋านพนัน มาบ่าเดี่ยวนี้คลัสเตอร์มาจากกาด หันบ่ ปะโต้ ลามไปหมด กู้เตื้อนี่เฮาว่าตังฮอด ตำดอยเต่า จอมตอง ตังไก๋ๆ บ่มี เดี๋ยวนี้มีทุกหัวระแหง ไปทุกซอกทุกมุม แวดง่อนนี่ก็มี เฮาก็นึกว่าบ้านเฮาปลอดภัย วังสิงห์คำก็มี บ่อเย็นก็มี ไปตังน้ำทงก็มี ไปตังป่าแดด ข้ามไปฝั่งปิงสารภีสำแดงปรึ๊ด เดี๋ยวนี้ โอ้ อันตราย แต่เยียะใดก็บ่จ้างเยียะเนาะ เฮาก็ต้องอยู่ตวยกั๋นมันหื้อได้ มันมามาลูนเฮา เฮาอยู่ก่อนมัน จะไปหื้อมันเบียด จะไปหื้อมันใหญ่เหลือเฮา แต่ก็ต้องป้องกั๋น จะไปกาดตกเตื้อ เห็ดลมเก็บไว้ก่อน ดอกคำฝอยเก็บไว้ก่อน ยังบ่ต้องไปอู้ไปจ๋า ไปฝอยไปขายไปหยังเตื้อ ดีอย่างเฮา ช่วงนี้บ่ได้เล่าขวัญกั๋น กู้เตื้อมันจุ๊บจิ๊บจุ๊บจิ๊บหรอ เดี๋ยวไปงานก็ต้องไปแบบรวดเร็ว กลับแบบรวดเร็ว จะไปอยู่เมินก็บ่ได้ แล้วก็กิจกรรมกิจก๋านต่างๆ บ่ว่าจะเป๋นวัด บ่ว่าจะเป๋นบ้าน ช่วงนี้ก็ต้องเซฟๆ กั๋นไป งานพิธีกรรมบ้านใหม่ก้า กิ๋นแขกแต่งงานก้า ก็จัดแบบรวดเร็วกระชับ แม้แต่จะถวายจังหันเจ๊า ถวายเพลพระเจ้าพระสงฆ์ก็ยาก ต้องใส่ถุงใส่ปิ่นโต ทำพิธีแบบรวดเร็ว เสร็จก็กลับ จะไปมากิ๋นส่วนเฮเฮฮากั๋นก็บ่ได้ ก็ถ้าเฮาบ่จ้วยกั๋นนะ จ้วยกั๋นจะใด ตุ๊ลุงก็จ้วยเต๋มตี้ลอ จ้วย ถ้าบ่จ๋ำเป๋น ก็บ่ต้องไปไหน หรือคนตี้ฮู้และคนตี้อยู่ในกลุ่มเสี่ยงก็จะไปลึก นั่งสมาธิเหียสัก 14 วันโล มันจะต๋ายกับนั่งอยู่บ้านหื้อมันฮู้ไปก่อนเนาะ ถือเป๋นโอกาสพักผ่อนไปโตย เปิ้นหื้อกักตั๋วก็กัก บางพ่องป้อหลวงจะบ่เจ็บหัว เจ้าหน้าตี้บ่เจ็บหงีบ เปิ้นว่าไปไปเนี่ยเน่อ ลอดแลดลอดแลดไปเลย ก็ขอเมตต๋าตวย เปิ้นหื้อกักตั๋ว เฮาก็ปฏิบัติต๋าม เปื้อสังคม และเฮาจะอยู่ตวยกั๋นอย่างมีความสุข ถ้าเฮาบ่กักตั๋ว เฮาบ่ปฏิบัติต๋ามมาตรก๋านเปิ้น เป๋นกลุ่มเสี่ยง ติดหัว ติดหูมันนะ ไปอู้คนนั้น ไปก๋ำคนนี้ คนอื่นก็ติด ฮับ ฮับ ฮับกั๋นไปอี้ เอาหื้อตึกเต๊อะเน่อ กำนี้ก็ลามหมดละ อินดูละอ่อน จะเปิดโฮงเฮียนก็บ่ได้ไปละ บ่ได้เปิด กิจกรรมต่างๆ ก็ต้องงดไป ก็ด้วยความเป๋นห่วงเน่อ ก็ฝากฝังไว้กับครูบาอาจ๋ารย์ตวย กับญาติโยมศรัทธา ผู้นำองค์กรต่างๆ เฮาตวยเน่อ ร่วมกั๋นรณรงค์ วันนี้วันพระวันศีล ก็ก่อนตี้จะได้ตั๊กได้ตาย ทั้งจากหน้าเฟซหน้าไมค์ ก็นิมนต์และเจิญทุกท่านเนาะ เข้าเฝ้าพระผู้มีพระภาคเจ้า ด้วยก๋านร่วมกั๋นไหว้พระนบธรรมฮับศีล ใผมีดอกไม้ธูปเตียนตี้ได้ตระเตรียมไว้ ก็ยื่นโยงองค์ก๋าน อธิษฐานจิตเอาของใผของมันเน่อ ปู๋จมปู๋จาเตียนก็ระมัดระวังตวย เถิงแม้นอากาศจะเย็น แต่อากาศจะแห้ง ก็หื้อระมัดระวังตวย ณ โอกาสบัดนี้ เจิญทุกท่านเน่อ ไหว้พระพร้อมกั๋น อิมินา สักการะนะ พุทธัง อะภิปูชะยามะ อิมินา สักการะนะ ธ Dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. ก็ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ต่อนี้ไปเจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้นของก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เปื้อสันติสุขร่มเย็น เจิญทุกท่านตั้งใจ๋สมาทานศีล ณ โอกาสบัดนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้ปริปูรณังเรียบร้อย วันนี้วันพระวันศีล เดือนเกี่ยงแฮม 8 ค่ำ ออกพรรษาผ่านป๊นไปแล้ว 7 วัน กาลเวลาผ่านป๊นไปโดยความรวดเร็ว ผ่านบ่ผ่านบ่ดาย กลืนกิ๋นสรรพสิ่งชีวิตไปตวย เวลาของเราหมดไปตึงวันตึงวัน อย่างตี้ได้บอกไป ตี้เอาสถิติมาเปรียบเทียบ เสี้ยงไปเป๋นวัน เป๋นวัน เป๋นวัน บางพ่องก็เหลือเป๋นปันวัน บางพ่องก็เหลือเป๋นหมื่นวัน บางพ่องก็เหลือเป๋นร้อยวัน เหลือหยังตุ๊ลุง เหลือเวลาตี้จะยืนหยัดอยู่บนโลกนี้ บ่ได้แจ้ง บ่ได้บอกใผ บ่ได้ค่ำใผเน่อ แต่เอามาเปรียบเทียบอย่างตี้คราวก่อน ตุ๊ลุงได้เอามาอธิบายหื้อฟัง เอามาอู้หื้อฟัง ว่าตั้งแต่อายุเต้าอั้น ใจ๊เสี้ยงไปแล้วเต้าอั้น เหลือเต้าอั้น ประเด็นนี้เฮาเหลือกั๋น บางคนเป๋นปันวัน เป๋นหมื่นวัน เป๋นร้อยวัน บ่ฮู้มันน่ะ ก็เวลาตี้เหลือ ช่วยกั๋นสร้างเสริมคุณงามความดีไป สร้างบารมีธรรมไป เพราะสุดท้าย สิ่งตี้จะเหลือไว้บนโลกนี้ก็คือคุณงามความดี เกียรติคุณตี้ได้สร้างไว้ แล้วตี้เฮาจะได้ไปได้หยัง ก็คุณงามความดี บาปบุญตี้จะติดต๋ามตนตั๋วเฮาไปเต้าอั้น ทรัพย์สิ่งสลิงคาร บ้านจ้อง เรือกสวนไร่นาสาโทต่างๆ สุดท้ายก็ละทิ้งไว้เป๋นสาธาร ลูกหลานก็จะได้สืบทอดกั๋นต่อไปเน่อ ดังนั้นก็ฝากไว้ในวันนี้เป๋นวันพระวันศีล แล้วก็แถมอันนึ่งดังตี้ได้รณรงค์กับญาติโยมศรัทธานาบุญเฮามาโดยตลอด นั่นก็คือทุกวันพระทุกวันศีล น้อมเอิญเจิญจวนพุทธศาสนิกชนเฮาทุกท่าน ได้แต่งก๋ายหรือว่านุ่งขาวห่มขาว อาทิตย์นึ่ง เฮาก็มาใส่ชุดขาวกั๋นเหียสักวันนึ่ง เขาจะว่าขาวตังนอก ดำตังในก็จ้างมันเต๊อะ ว่าจะได้จ้างเขา ดังตี้ได้บอกไป ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนมใจ๋เฮา ศีลธรรมเตี้ยงมั่น ดังกำโบราณครูบาอาจ๋ารย์เปิ้นเตือนไว้ ใครจะว่าจะใด ก๋านสร้างคุณงามความดีหรือสร้างหยังลงไปนั้น บ่มีใผฮู้ใผหัน แต่จิตใจ๋เฮาฮู้หันเอง สิ่งไหนตี้เฮาทำลงไปแล้ว เป๋นความสุข นำมาซึ่งความสุขใจ๋ เกียรติยศ มาสู่ตั๋วเก่า สู่ครอบครัว สู่ประเทศชาติ สู่พระพุทธศาสนา อันนั้นแหละทำกั๋นไป และตี้สำคัญอย่าได้ประมาท ความประมาทพลาดพลั้ง ก็จะทำหื้อเฮาต้องประสบกับสิ่งต่างๆ เกิดขึ้น พุทธเจ้าได้สอนอยู่ อย่าได้อยู่ด้วยความประมาทเน่อ หมั่นรำลึกเถิงคุณพระคุณเจ้าทุกลมหายใจ๋ อย่างตี้เปิ้นเอามาเป๋นวิปัสสนากรรมฐาน หมู่เนี้ย หายใจ๋เข้า หายใจ๋ออกหื้อฮู้ หายใจ๋เข้าถ้ามันบ่ออกก็ต๋าย หายใจ๋ออกถ้ามันบ่เข้าก็ต๋าย พิจารณาอยู่กับธรรมชาติ ธรรมะก็คือธรรมชาติ แล้วก็สิ่งไหนตี้ทำไปมันเดือดร้อนตั๋วเก่า เดือดร้อนคนอื่นก็อย่าได้ทำ เอาแต่สิ่งตี้ดีตี้งามเข้ามาเน่อ ในโอกาสวันนี้เป๋นวันพระวันศีล ถึงแม้นบ่ได้ไปวัด เฮาอยู่บ้าน เฮาก็สามารถตี้จะปฏิบัติธรรมได้ อยู่ตี้ไหนก็ถ้าจิตใจ๋เฮาบ่ขุ่นมัว จิตใจ๋เฮาเป๋นธรรม ก็มีความสุขเน่อ ก็ขอกราบน้อมต้อนรับ ตะกี้เปิ้นเข้ามาจะนักเน่อ พอดีเฟซบุ๊กมันหลุดไป แต่เข้ามาใหม่เต้าตี้หันปรากฏหน้าจออยู่ในเวลานี้ เจริญปอนต้อนรับปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์เน่อ บ้านดอยซิว นี่ก็เป๋นเอฟซี แฟนคลับ ตั๋วแฟนพันธุ์แท้ ติดต๋ามตลอด ปี้หนานจะตื่นเจ๊าเพราะชีวิตผ่านดงขมิ้น ดงยุทธจักรมาก่อน ตื่นเจ๊ามาก็ทำกิจวัตรส่วนตั๋ว กวาดขี้เงี่ย ลานบ้านลานจอง แล้วก็ลวดแจ้งปี้หนานเน่อ ตี้สั่งตุ๊ลุงทำแต้นพระหื้อ ต๋อนนี้ตะวาเปิ้นเอามาส่ง แต่ยังค้างฐานรองสแตนเลส ก่ำลังทำอยู่เน่อ บึดจะถ่ายรูปส่งไปหื้อตังหลาย ขอเจริญปอนต้อนรับยายเพลินเปื้อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอนเน่อ เจริญปอนต้อนรับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ นี่ก็เป๋นมหารัตนอุบาสกอุบาสิกา เป๋นสปะหื้อกับตางวัด หื้อกับตุ๊ลุง เป๋นตังก๋ำลังใจ๋ เป๋นตังก๋ำลังทรัพย์ จ้วยเหลืออนุเคราะห์ตลอด บ่หื้อได้ขาดตกบกพร่องใด ต้องก๋านใดบอกป้อเลี้ยงแม่เลี้ยงจัดหาหื้อ ต้องขออนุโมทนาบุญเน่อ แล้วก็มีต้านเจ้ายานาวิโล ก่ำลังฮับชมอยู่ เจริญปอนต้อนรับโยมตู่ แห่งวิเวกวนาราม กราบถวายก๋านต้อนรับต้านเจ้ามหาพรหมวิมลวัฒน์ หรือต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊างบัวเงิน แต่ก่อนฮ้องพวกจ๊างจ๊อกป๊อก อะหยังจ๊อกป๊อก เงิน เงินเข้าไปก๋องหั้นหมดอะ จิกปิ๊กในกระป๊อ เจ้าวอดในกระเต๋มเนาะ พอต้านเจ้าก็พัฒนาวัด ใผตี้ติดต๋ามเฟซบุ๊กของต้าน ตึงวันเปิ้นจะนำปาพระสงฆ์องค์เณร ลูกพระลูกเณร พัฒนาวัดทุกซอกทุกมุม กู้จ๊อกกู้แจ่ง ก็ไปดีขอยเปิ้นเนาะ เปิ้นได้ลูกพระลูกเณรดี จ้วยกั๋นลุ่มๆๆ เฮาไปดีใค่ได้สัก 20 ต๋นนะ ถ้าอย่างของต้านพระครูเนาะ ใค่ได้สัก 20 จะกิ๋นหยัง ลาบไก่ บอกหื้อป้อเลี้ยงซื้อมาหื้อ จะกิ๋นหยังจะเลี้ยง หาได้ยาก ลูกพระลูกเณรสมัยปัจจุบันตี้จะจ้วยจะอี้ ก็ต้องแสดงความยินดีกับต้านอาจ๋ารย์พระครูตวย แล้วก็วันตี้ 31 ธันวาเนาะ 31 ธันวาเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของต้านเจ้าพระครูปลัดวิมลวัฒน์ วัดพวกจ๊างตวย เจิญจวนญาติโยมไปร่วมโมทนาบุญตวยเปิ้น ช่วงนี้ก็จะมีกฐิน หันเปิ้นกฐินออนไลน์ก็เป๋นก๋อง เป๋นก๋อง เป๋นก๋อง ก็หันวันก่อนได้ประมาณ 70-80 ก๋องแล้ว ถ้าได้เถิงเนาะ 200 ถ้าได้อยู่ต้านพระครู ถ้าได้นักก็แบ่งมาในวังพ่องเนาะ ในวังปี๋นี้เงียบปิ๊ง ก็เจริญปอนต้อนรับโยมปี้ศรีนวล ชัยทองคำ ไหว้สา ฟังอยู่เจ้า ก็อนุโมทนาตวย วันนั้นโยมแม่เปิ้นมาฮ่วมกฐินตวย เจริญปอนโยมนงไว ปัญญา เข้าชมอยู่ ขอเจริญปอนโยมพิทาจารย์ มัคคนายก ป้อเลี้ยงสุรพงษ์ บุญห้า นี่ก็เป๋นพิธีพิทาจารย์ ป้ออาจ๋ารย์ แต่ก่อนเปิ้นอยู่ตวยหลวงปู่ ครูบาเจ้าม่อนดวงดี เปิ้นฮู้พิธีกรรมต่างๆ เนาะ ปัจจุบันนี้ก็พิธีกรรมตางปื๊นเมืองเฮาสะปะเนาะ ใผตี้จะทำอะหยังก็ติดต่อได้ ถ้าติดต่อบ่ได้ ผ่านตุ๊ลุง ประสานหื้อได้ ร้อยละ 20 เนาะ ร้อยละ 20 ก็ขอบคุณตวยเข้ามาติดต๋ามตลอด เจริญปอนต้อนฮับโยมแม่จันดี วิสุทธินันท์ มหารัตนวาสิกา เจดีย์แม่ครัว อันนี้ก็โยมแม่ได้ติดต๋ามกู้บุญมา สนับสนุนบุญกุศลมาโดยตลอด ก็อนุโมทนาบุญขอบคุณตวย โยมนวลสิริ หินเขียว เนาะ ก่ำลังเข้ามากราบไหว้สา เจริญปอนเน่อ เจริญปอนปี้อ้ายดำรง มูลศรี สบายใจ๋เนาะ วันนี้สบายใจ๋อย่างก๋านงานส่งสก๋านตานคาบป้ออุ๊ยหม่อน ผ่านไปเรียบร้อยโดยดี ป้ออุ๊ยก็ไปสู่สรวงสวรรค์จั๊นฟ้า สู่สุคติ สุคติละ ต่อไปก็ได้หมดห่วง กิ๋นๆ ต้านๆ ไปหื้อป้ออุ๊ย จะได้ตั้งหน้าตั้งต๋าประกอบอาชีพ กู้เตื้อนี่บ่สะดวก ต้องกระเดียวก็แวบเข้าบ้าน กระเดียวก็แวบออกไปทำงาน ต๋อนนี้ก็ดูต่างวางใจ๋ละ วันตี้ 14 เนาะ ปี้อ้ายดำรง ต้นตี้ปัจจัยตี้มอบศพอุ๊ยหม่อน 20,000 กว่าบาท ตุ๊ลุงก็จะเอาปักต้นหื้อเนาะ ถ้าว่ามีโอกาสวันตี้ 14 ก็เจริญปอนแวะเข้ามาเนาะ มาฮ่วม จะติดแป๋งต้น ติดจื้อ ติดหยังหื้อ หรือจะเอาเข้ามาสมทบตวยแหมก็อนุโมทนา วันตี้ 14 พฤศจิกา เจริญปอนปี้หมอมัทนา อำพันธ์เนาะ ปี้หมอมัทนา อำพันธ์ เข้ามาชม อ๋อ ป้ออาจ๋ารย์ ป้อเลี้ยงสุรพงษ์บอกว่าขอเมตต๋าประชาสัมพันธ์งานตอดกฐิน แล้วก็เททองหล่อรูปเหมือนครูบาเจ้าหม่อนดวงดีเนาะ ตี้วัดต้าจ๋ำปี๋ โอ้ ตัดเดียวกั๋นเหียก้อย วันตี้ 14 เฮามาจะขอกฐินเปิ้นสักต้น ก็ลวดประชาสัมพันธ์เปิ้นเนาะ เปิ้นขอมาประชาสัมพันธ์ วันอาทิตย์ตี้ 14 พฤศจิกายน เริ่มตั้งแต่ 9 โมงเป๋นต้นไป จะมีพิธีเททองหล่อรูปเหมือนสารูปของหลวงปู่ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋เนาะ พระอริยสงฆ์เป๋นตี้เคารพนับถือของศรัทธานาบุญเฮาตวย แต่ก่อนหลวงปู่มีนี่ โอ้ เต๋มวัด เดี๋ยวก็จะไปละเนาะ เจิญเนาะ วันตี้ 14 พฤศจิกายน วันเดียวกั๋นตึงตุ๊ลุงนะ ก็ไปปู๊นก็ได้ มานี่ก็ได้ สะดวกตี้ไหน เปิ้นจะหล่อฮูปเหมือนหลวงปู่ครูบาดวงดี ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋เนาะ ดวงดีมีสองตี้นะ ดวงดีบ้านฟ้อนกับดวงดีต้าจ๋ำปี๋ อันนี้เป๋นครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋ จื้อหลวงปู่เจ้าคุณ อะหยัง ลืมไปละ มันบ่จั้ง มันบ่ติดปากเนาะ ฮ้องครูบา ครูบาหม่อนดวงดี ครูบาหม่อนดวงดี ว่าเป๋นพระราชาคณะ ก็เจริญปอนเจิญเนาะ ประชาสัมพันธ์ตวยวันตี้ 14 โอ้ องค์บ่เละบ่เล่นเนาะ เต๋มใหญ่ จะได้ใจ๊ตองเหลืองนัก ใผจะไปฮ่วมปู๋จาตองเปิ้นก็ไป ก็ประชาสัมพันธ์ตวย วันนี้คงจะเป๋นนานาสาระไปเนาะ เพราะว่าเวลามันบวย ใก้จะหมดเวลาละ คงจะบ่ได้ฟังละแมวโขนคำนะ ก็เอาเป๋นวันนี้วันพระวันศีล ตุ๊ลุงขอพิเศษเดี๋ยวสักวันเนาะ อู้เอ่ยอู้จ๋า ตึงหน้าจอ ตึงหน้าไมค์เอาดีกว่า เพราะว่าจะเตสน์ไปก็บ่ตันได้ฟังสักกี่ใบจะหมดเวลาละ ก็หลังจากตะกี้ไปเสียเวลากับคอม มันมีปัญหา โน้ตบุ๊กป้อเลี้ยงซื้อหื้อใหม่ ใจ๊สำหรับถ่ายทอดสดไม่มีปัญหา มาต๋อนนี้คอมพิวเตอร์เริ่มแหมะ กะเดี่ยวก็หลุด กะเดี่ยวก็หลุด เมาส์หลุดไปติ๊ง ไปฮอดบุ่นเข้าปื๊นโต๊ะ ตะกี้นี่บุ่นเข้าบุ่นออกนะ ภาพหลุดออกไปปู๊นนะ ก็เจริญปอนต้อนฮับคุณโยมจรัญสุธาเนาะ โยมจรัญสุธาจากดอยแต้นพระแม่โจ้ โยมปี้จงรักมีงาน เนี่ย เปิงมันได้อยู่ได้ย้างอะเนาะ นามสกุลมีงานอะ ตึงบ่ตกงาน งานอย่างของปี้ปู๊น เป๋นอะหยังก็เปิ้นฮ้องอะหยัง รปภ. รปภ. ดูแลวัดไจยสถานเจดีย์เก้ายอด สมัยเมื่อหลวงปู่มีละ ปู่ครูบาอินทร์คำ เดี๋ยวหลวงปู่ละสังขาร โยมปี้ก็ต้องไปดูแลจ้วยตุ๊เจ้า อาหาร หน้าตี้หลักก็คือ คืออาหารหมา อาหารแมว เผี้ยวกวาดลานวัด ห้อง อย่างหมู่นี้ เนี่ย นามสกุลมีงาน บ่ต้องกั๋ว มันตึงบ่ตกงานเนาะปี้เนาะ เมื่อใดจะได้ไป สคป. ตวยกั๋นฮะ คือเติงหั้นละเนาะ เมินแล้วบ่ได้ไป สิงคโปร์ วันนี้มาเจ๊า เด็กหญิงจันดีว่าจาใด ช่วงสองสามวันนี้พอดีหลานเสีย ก็เลยบ่ได้อัน ตี้บ่ได้อัน แต่ว่าก็บ่ได้อันฟังต้าน ดูต้าน นั่นน่ะ แม่มาเปิดตะคืนน่ะ เปิดย้อนหลังเนาะ แต่ว่ามันเปิ้นฮอมไฟไหม้น่ะ เออ ฮอมสักปันเนาะ อ๋อ ได้ ได้ บอกไปก่อนเนอะ ได้เลย บอกไว้แม่ก่อน เดี๋ยวแม่จะไปใช้วันตี้ 14 ได้เลย ไม่มีปัญหา เปิ้นจะไปวันตี้ ทำบุญเลยอะ เปิ้นจะไปวันตี้ 10 อีกอะ หารวบรวม ก็ว่าวันตี้เต้าใดลืมไปละ เดี๋ยวต้องดูก่อน ก้าตี้บริจาคไปก็ได้ประมาณ 20,000 ป๋าย เจ้า ก็มาเรื่อยๆ อยู่ ตึงกฐิน เจ้า ตึงกฐิน ตึงอันนี้มาสองสามตี้อยู่ เป๋นหยัง เดี๋ยวต้าน เจ้า จัดก๋านหื้อนะแม่เนาะ เจ้า พอดีได้ยินป้อหลวงปริญญานะกะ แต่บ่เร็วน่ะ จะดีเปิ้นอู้ฟัง เออ เมื่องาน งานศพ นี่แหละ ไปศพมาก้าปอเดิ็ก ปิ๊กมาฮอมสตางค์ อัน ผอ. แม่น ผอ. ผอ. 96 ว่าใด เอา วาทศิลป์มหานิยมดีเนาะ ขนาดเปิ้นหลับยังฮ้องลุกเอาสตางค์อยู่ว่ะ เออ เป๋นหยัง เดี๋ยวต้านจัดก๋านหื้อแม่เนาะ เจ้า สาธุ ขอบคุณ สาธุ เจ้า เจริญพร นมัสการเจ้า เออ โยมแม่จันดี วิสุทธินันท์ ได้ยินประกาศจ้วยเหลือสงเคราะห์ เนี่ย เป๋นตุ๊เจ้าของจาวบ้าน วันนั้นคลื่น 96 เปิ้นจัดรายก๋าน คลื่น 96 รวมใจ๋ จ้วยเหลืออัคคีภัยไฟไหม้บ้านบวก วัดบ้านบวก วัดสะอาดกุญชร กุญชรก็คือจ๊าง บ้านบวก แต่ก่อนได้เป๋นหนองจ๊าง ก็ประกาศไป ต๋อนนี้โยมแม่ได้ยินก็ฮ่วมโมทนาบุญมา ก็อนุโมทนาตวยเนาะ เจริญปอน คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า วันนี้ไปวัดเจ้า สาธุ เหรอ ไปวัดยังพกไปตวยอยู่ เนี่ย แฟนพันธุ์แท้ โยมปี้จันยา ฟองศักดิ์ เจริญปอนเนาะ ฟังอยู่ ก็ขอบคุณทุกเสียงทุกสาย วันนี้ก็ขออนุญาต เพราะว่าเวลามันล่วงเลยไปเนาะ ก็เป๋นสนทนาธรรม อู้จ๋าตั๊กตายกั๋นวันพระวันศีล ทำจิตใจ๋หื้อผ่องแผ้ว หมดจดสดใส สจิตตะประโยทปานัง เอตังพุทธานะสาสนันติ ทำจิตใจ๋หื้อหมดจดผ่องแผ้ว งดเว้นจากอบายมุข ประพฤติวัตรปฏิบัติธรรมไป เจริญปอนแม่ปั๋น ว่าจาใด เออ วันนี้บ่ได้เตศน์อะ มัน เออเนาะ บ่เตศน์ละ แต่ไปก่อน เออ เนาะ ก๋านธรรมมันบ่เติง เจ้า ไปต๋อนมันก็ฟังเนาะ เบิดมาต๋อนก็ฟังดีๆ 2 ชั่วโมงเนาะ ทางจาก เจ้า เฟซบุ๊ก จากนี้แหมเปิ้นจักกาข้างคำ เจ้า ทางแหมผูก มันดับ ป๋าย สองผูก เจ้าเนาะ ฮะ มันดับไปเหรอ เออ มันพอดีต้องปิด ดับ มัน ภาพมันออกมา มันบุญเข้าบุญออก ก็เลยปิดไปก่อน อ๋อ เออ ขอบคุณเนาะแม่เนาะ เจ้า เจริญปอน สาธุ เออ สาธุ สาธุ อนุโมทนา แม่บุญปั๋นมีงาน เจริญปอน ป้อเลี้ยง โอ้ย ครับ ไหว้สายามเช้า รักษาสุขภาพตวยเน่อ กราบไหว้สาครูบาต้านเจ้า นักศีลนักบุญ บ่ลุกเน่อ ตี้ ได้เข้ามาดูมาฟัง บ่ลุกเน่อ ก็กึ๊ดเติงหาป้อเลี้ยงแม่เลี้ยงแหมเมาะ เอา ไหว้สาครับ เออ บุญรักษาเน่อ สาธุ สาธุ เออ วันนี้วันพระวันศีล ตั้งจิตตั้งใจ๋เน่อ ไหว้พระเอาศีลกับเจ้า ไหว้ดีสุขเน่อ กู้กู้คน ขอถามหงส์ อันอย่างก็นกยูงไม่ได้ มันจะบินโอดเอากำบ่บิน วันนี้กับวันศีลแน่นะ โอ้ย บินได้แล้วเหรอ เออ ต๋ามใจ๋ได้หลวงปู่เน่อ เออ มันกำบ่ศีลนี้กับศีลหน้าได้ ได้บินละ เออ ไหว้สาเน่อ สาธุ ว่าต๋อนนึ่งตั้งใจ๋ฟัง ฟังเน่อ เออ ไหว้สา บุญรักษา อนุโมทนา สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา เปิ้นตึงกู้บุญบารมีกั๋นลูกเนี่ย เหมือนยังคันดูดคนละตี้นะเนี่ย อ้าว ว่าจาใดเข้ามา ฟัง ได้ยินเสียงก็ภูมิอกภูมิใจ๋และจุ่มเย็นเนื้อเย็นใจ๋แล้วเน่อ อยู่บนวิหารนี่ฟังต้านเน่อ เออ หน้าบ้าจ๋ำพักผ่อน พักบ่ได้อะ พักบ่ได้ยินเสียงตุ๊ลุงก็กิ๋นข้าวบ่ลำมันหมด เจ้า เจ้า โอ้ น่ะ มันกิ๋นบ่ลำ แต่ว่าจะเข้าเฝ้าพญาอินทร์ยังฟังต้านจ๋นมันจบเลยอะเจ้า นั่นน่ะ ไล่ไปหื้อพักได้ใด เจ้า พักบ่ได้ เจ้า นมัสการเน่อ เออ สาธุ ฮักษา ฮักษาสุขภาพเน่อ บ่เบิดมาต้องจะฟังแหม เออ นั่นน่ะ มันตึงเจ๊าตึงตอนตึงค่ำ สาธุ อนุโมทนา ขอบคุณ เนี่ย ไปพักได้จาใด มีคนสำคัญรออยู่ยังวะ หลายญาติโยมศรัทธา เป๋นหยังตั๋วเก่าคนเดียว บ่พักก็บ่ได้ บ่พักก็ได้ บ่เป๋นหยัง ขอญาติโยมศรัทธานาบุญมีความสุข อ้าว เข้ามาเน่อ 081-783-6540 แต่ว่ามีข่าวมาฝากมาประชาสัมพันธ์เน่อ ก็ขอเจิญร่วมงานพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณ จ๋ารย์ตุ๊ปี้สุทัศน์ กุลวัฒโน อดีตเจ้าคณะตำบลต้าศาลา หนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่ง ตำบลหนองป่าครั่ง อำเภอเมืองเจียงใหม่ เปิ้นได้มรณภาพไปได้ปี๋ป๋ายละ จะได้กำหนดก๋านพระราชทานเพลิงศพ ณ เมรุชั่วคราววัดหนองป่าครั่ง อำเภอเมืองเจียงใหม่เน่อ กำหนดก๋านตั้งแต่วันอังคารตี้ 14 ธันวา ไปจ๋นเถิงวันเสาร์ตี้ 18 ธันวา ตั้งแต่วันตี้ 14 15 16 17 ก็จะมีพิธีสงฆ์ตางภาคเมื่องายและก็ภาคก๋างคืน นิมนต์พระเจ้าพระสงฆ์มาจะสวดพุทธมนต์ ธรรมนิยามอาทิตย์อนัตต๋ามแบบเบ้าโบราณ เมื่อคืนก็มีก๋านเตสน์และสวดพระอภิธรรม วันเสาร์ตี้ 18 ธันวาคม ตั้งแต่เวลาบ่ายโมง พระมหาเถระมาสวดพุทธมนต์อาทิตตปริยายสูตร ประกอบพิธีไปต๋ามลำดับ บ่าย 3 โมงประกอบพิธีพระราชทานเพลิงศพเน่อ เจิญจวนศรัทธา ใผจะไปออกโฮงตาน ใผจะไปฮับสังฆตานจ้วย ก็ติดต่อได้ตี้วัดหนองป่าครั่งเน่อ อันนี้เป๋นงานพระราชทานเพลิงศพ งานปอยล้อ เปิ้นมีจดหมายมาขอประชาสัมพันธ์ ก็บ่ขัดศรัทธาประกาศไป ก็แจ้งไป ก็ก้อยประกาศไป เพราะยังไก๋อยู่ ปุ้นเดือนธันวาปุ้นก่อน ย้อนเข้ามาเถิงงานวัดวังสิงห์คำเน่อ กฐินสามัคคีมหากุศล สมทบทุนสร้างกุฏิสงฆ์โฮงหลวงของวัด กำหนดก๋านตอดถวายวันอาทิตย์ตี้ 14 พฤศจิกายนเน่อ วันอาทิตย์ตี้ 14 พฤศจิกายน ก็คงจะมีหลายวัดตี้ตอด เพราะว่ามันมีกาลเวลาจ๋ำกัดเพียง 1 เดือน บ่าเดี่ยวนี้เสี้ยงไปละ 7 วันละ เปิ้นก็ตอดไปกั๋นเรื่อยๆ ทยอยตอดไป ของวัดในวังวันตี้ 14 เน่อ โดยปี๋นี้ก็ได้เป๋นกฐินสามัคคี โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้ามูลศรัทธาเก๊า ป้อเลี้ยงได้ถวายปัจจัยต่างๆ นานามาตวย แล้วก็ล่าสุดก็จะฮับเป๋นเจ้าภาพหอพระมหาอุปคุตเถระเจ้า ตี้ประดิษฐานหื้อได้กราบได้ไหว้ เปิ้นว่าใผได้ร่วมบุญกุศล ป้อเลี้ยงว่าใผจะฮ่วมตวยก็ได้เน่อ จะแป๋งหออุปคุตใหม่ ใผจะร่วมบุญเกาะบุญบารมีกับป้อเลี้ยงก็ได้ ต๋ามจิตเจตนาศรัทธา เปิ้นจะปักเข้ามาเป๋นร่วมต้นกฐินนั้น กฐินป้อเลี้ยงมอบถวาย 220,000 บาท แล้วก็ล่าสุดแจ้งเข้ามาก็จะปักมาแหม 100,000 เป๋นก้าหออุปคุต รวมก็เป๋น 320,000 บาท ใผจะฮ่วมบุญตวยก็ได้ นอกจากนั้นก็มีโยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ต้าน ผอ.ถนอม คุณครูจิตรา ทาคำแปง พร้อมครอบครัวลูกหลาน ก็ได้ร่วมเป๋นเจ้าภาพตอดกฐินแถมนึ่งต้น โดยปัจจัย 120,000 บาท มันยังมี 20,000 ตุ๊ลุง 20,000 นั้นเป๋นก้าอัฐบริขารถวายพระเจ้าพระสงฆ์ เฉพาะก้าสั่งทำตาลปัตร ตาลปัตรคืออะหยัง ก็คือบังอาย คนเฒ่าว่าบังอายตุ๊ลุง พัดหรือตาลปัตรตี้ระลึกปักจื้อ ปี๋นี้สั่งทำตี้กรุงเทพฯ เป๋นหน้าปัด หน้าพัดจะเป๋นรูปของหลวงป้อพระสิงห์คำ จารึกจื้อเจ้าภาพ เฉพาะพัดด้ามเดียวบ่ดาย ทั้งค่าออกแบบ ทั้งค่าทำบล็อก ประมาณ 5,000 บาท แล้วก็สั่งทำไปขี้แถมด้ามละ 2,200 บาท เนี่ย บ่ใจ้แปงนะ นี่ต้องไปซื้อเป๋นบาตร เป๋นจีวร เป๋นหยังแหม ในราคาในจ๋ำนวน 20,000 มันบิดมันเกิน เฮาก็จ้วยกั๋น เป๋นศรัทธารวม ก็แจ้งญาติโยมศรัทธาเฮาตวย แล้วก็ได้รับเมตต๋าจากตางต้านนายกพิชัย เลิศพงษ์อดิศร ต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ ก็จะได้มาร่วมตวยแหม เป๋นสามัคคี เป๋นเจ้า เปิ้นฮ้องประธานร่วมกั๋นหมด เถิงศรัทธาเฮาฮอมนักฮอมน้อยบ่เป๋นหยังเน่อ ใผจะมาโมทนาบุญตวยก็เจริญปอน ตะวานี้มีโยมแม่คำใส โยมแม่คำใส วงศ์ธดา โยมแม่คำใส วงศ์ธดา เจ้าของร้านคำดารา ตี๋นขัว หยังก็ ขัวนครพิงค์ตางวันออกหั้นน่ะ ถ้าถนนสายตาง ถ้าเฮาไปตางฮิมปิงตางวันออกจะหันร้านใหญ่ๆ โยมแม่ได้มาร่วมโมทนาบุญตะวานี้แถม 1,000 บาท แล้วก็ฮอมจ้วยเหลือไฟไหม้แหม 1,000 บาท ขอบคุณตวย นอกจากนั้นเจริญปอนโยมป้อใจ๋แม่ปั๋นมีงานร่วมโมทนาบุญ 1,000 บาท โยมแม่ครูเหรียญทองจันที ร่วมโมทนาบุญ 500 บาท 1,000 บาท โกมแหมห้าแก่น มีป้ออรุณสุวัฒน์ แม่สุวรสใจโต 500 บาท แม่ยอดเรือนช่างขาย 200 บาท โยมรัชนี โยมรัชนี โยมสุมารี โยมโกวิท โยมอุศนี โยมกิตติพจน์ ลีลวัฒน์ อุทิศบุญกุศลหื้อป้อประยูร แม่รัตดา ลีลวัฒน์ หมู่บ้านทานดง บ้านแหวนหางดง 1,000 บาท แม่น้อย พันธุพิน ต้นเผิ้ง เมืองฝาง แล้วก็มีโยมแม่จันดี ชัยแสง 500 บาท แม่แสงจันทร์ ชัยทิพย์ 200 บาท อันนี้เจ้าภาพร่วมโมทนาบุญตอดกฐินเน่อ ขอขอบคุณตวย ส่วนเจ้าภาพปู๋จาโกมเพิ่มเติมก็มีโยมแม่แดง คำเรือง เจ็ดยอด สองแก่น ตี้เพิ่มเติมมา ขอบคุณทุกท่านตวย มีแล้วเนาะ ตังเอฟซีตังบ้านดักปิ้งบินวอย มีใผโทรมา เวลาหมดพอดี ก็วันนี้ปอเหมาะปอควรเนาะ แหมเบิดมาตอนปะกั๋นใหม่ บ่ายโมงเถิงบ่าย 2 โมง ในรายการพิเศษวันธรรมสวนะ วันพระวันศีลเนาะ วันนี้ตุ๊ลุงขอนำรายการจากญาติโยมศรัทธาสาธุชนไปก่อนเนาะ ปะกั๋นใหม่เบิดมาตอนเนาะ ขอกูลแก้วเจ้าตังสาม ได้ปกห่มป้อออกแม่ออกศรัทธานาบุญ หื้อได้อยู่ดีมีสุข เจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง